재채기를 할 때 눈을 뜨려고 시도해 보셨나요? 아무리 노력해도 눈은 자동으로 감깁니다. 재채기 순간 튀어나오는 공기의 속도가 시속 160km에 달하는데, 이때 압력으로부터 눈을 보호하기 위해 뇌가 강제로 눈을 감기기 때문이죠. 눈알이 빠진다는 괴담은 가짜지만 눈 근처 혈관이 터질 위험은 있습니다. 지금 바로 재채기 신용을 하며 눈을 떠보세요. 성공하셨나요? 댓글로 알려주세요.